me inna me box, she call me Mister Romantic. Tell me fantastic. She touch me inna me box, she says, Mister Boom Boom. Gee whiz, baby, please, let me take you to an island of the sweet cool breeze. You don't feel like drive? Well, baby, hand me the keys, and I will take you to a place and set your mind at ease. Don't you tickle my foot bottom, baby, please. Don't އައްސަލާމު ޢަލައިކުމް. އަދި މީ ދިޓީވީގެ ފަރާތުން ތިބޭފުޅުންނަށްޓަކާ އަޅުގަނޑުމެން ގެނެސްދޭ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އަދި މި ޕްރޮގްރާމަކީ ތިބޭފުޅުންގެ އަދި އަޅުގަނޑުމެންގެ ވެސް މި ހިނދުކޮޅު. އަދި ހިނދުކޮޅަކީ މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް މަޝްހޫރު ނަމެއް، ވަރަށް މަޝްހޫރު ކަމެއް. އަދި އެ ހިނދުކޮޅު އަންނާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ އެންމެންނަށް ވެސް. އަދި އެހެންވީމަ މި ހިނދުކޮޅު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ އިރުގަ އަޅުގަނޑަށް ހީވަނީ މިކަހަލަ ދުވަސްވަރެއްގަ ވަށައިގެން މުޅި މާލެ ތެރޭގަ ވަރަށް ތަފާތު ވާހަކަތައް ކިޔަމުން މިދަނީ، އަޑު އިވެމުން މިދަނީ. އިރުއިރުކޮޅާ މަލެއް ފެނުނަސް ބާޣީ މަލެއް، ބޮއްޔެއް ފެނުނަސް ބާޣީ ބޮއްޔެއް. އެހެން ގޮސް ބާޣީ ވެފަ މިއޮތީ މުޅި ތަން. އެހެންވީމަ މިހާ ބާޣީ ދުވަސްކޮޅެއްގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު އެކަނި ކަމަކު ނުދާނެ. އެހެން މިހާރު މި ޕްރޮގްރާމަށް ކޮންމެސް މީހަކު އަޅުގަނޑު ގެނެވޭތޯ މަސައްކަތް ކޮށްލާނަން. އާދެ، އެގޮތުން ވަރަށް އެކަށީގެންވާ މީހަކު އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ދުރު ހިސާބެއްގަ ވެއްޖެހެން. އެހެންވީމަ 3G މެދުވެރިކޮށް ތިބޭފުޅުންނާ އަޅުގަނޑު ދައްކާލާނަން މިހާރު އަޅުގަނޑުމެންނާ ހަމަޔަށް މީހަކު ގެންދަން އަޅުގަނޑުމެން ކުރާ މަސައްކަތް. ރަނގަޅަށް ބަލާ ތިނގެ. އޭތި، އޭތި، އޭތި އޭނަ، އޭތި އޭނަ. އޯކޭ، އޯކޭ. ކެމެރާ، ކެމެރާ، ކެމެރާ. މީ، މީ، ނަގާ، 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 ނަގާ. އޭ! އޭތި. އޭތި، އޭތި، ވާހަކަ ދައްކަ ނާދެތި، ވާހަކަ ދައްކަ ގަދަ ނާދެތި، ގަދަ ނާދެތި. ވެގެން އުޅޭ ގޮތެއް މޭނެ ދިޔާ. އޭ! ވާހަކަ ދައްކަން ނާދެ ބަޔަ. އޭ، ވާހަކަ ދައްކަ. އެއްވެސް ކަމެއް ނޯންނާނެ. ވާހަކަ ދައްކަން ނާދެ. ކޮން އަޖާއިބެއް؟ އާ، ދާ. އުޅެދެނީ ދާ. ދާ. މި ހިނދުކޮޅު. އަދި މިހާރު ތި ފެނިވަޑައިގަތީ، އަދި އޭނަ އަތުލައިގަންނަން އަޅުގަނޑުމެންގެ ޓީމުން މަސައްކަތް ކުރި ތަން. އަދި މީ އަޅުގަނޑުމެން އަދި ކުރީގަ ދަންނަވާ ނުލެވުނީ އަޅުގަނޑަށް އަދި މި ޕްރޮގްރާމަކީ ސިޔާސީ ކޮމެޑީ ޕްރޮގްރާމެއް. އަދި ސިޔާސީ މަޖާ ޕްރޮގްރާމެކޭ ތިބޭފުޅުން ވިދާޅުވިކަމަށް ވިޔަސް އަޅުގަނޑު މައްސަލައެއް ނެތް. އަދި މިހާރު ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އެ މީހާ އަޅުގަނޑުމެންނާ ހަމަޔަށް އަންނާނެ. އަދި އައުމާއެކުގަ އަޅުގަނޑުމެން ޕްރޮގްރާމް އަނެއްކާވެސް ކުރިއަށް ގެންދާނެ. އަދި ވަރަށް ގިނަ ތަފާތު ކަންތައްތައް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ތެރޭގަ ހިމެނިގެން ދާނެ ކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އަދި އަޅުގަނޑު މިހާރަކު ދަންނަވާކަށް ނެތި. އަދި ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އެއްކަލަ މީހާ. Boom, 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 bombastic. Tell me fantastic. Touch me on me back, she call me Mister Romantic. ކޮބާތޯ އަޅުގަނޑުގެ މައްސަލަޔަކީ؟ މައްސަލަޔަކީ؟ މައްސަލަޔަކީ މިހާރު ފުރަތަމަ ބަލަން މިޖެހެނީ ކޮން ކަމެއްތޯ ކުރަނީ؟ ކާންބޯން ކޮން މަސައްކަތެއްތޯ ކުރަނީ؟ ނުބުނާނެ ގެއްޖެތި. އެ ކީއްވެ؟ މި ނައްޓާލީމަ ބުނާނީ. އަތުން ލެއެއް ނުހިނގޭ މިހާރަކު. ކޭބަލް ޓައި އަޅުވާ އަޅުވާލީމަ އަޅުގަނޑު މިހިރީ މިހާރު އަތް އައްސިވެފަ އިނގޭތޯ. ތީ އަލަށް އެޅުވި އެއްޗެއް ނޫނެއްނު. ކިތައް ޓައި އަޅުވާ ހުންނާނެ؟ އާ، އެ ނެއްޓުނީ. ރުޅިއައިސް ނައްޓާލާނަން އިނގިއްޖެ. އެހެންދޯ؟ އާ، ދެން ކޮބާ ތި ކުރާ ސުވާލެއް؟ އޭ، ކޮންކަމެއް ކުރަނީ؟ ކާންބޯ؟ ކާންބޯކަށް މަސައްކަތެއް ނުކުރަން. އެއީ؟ މި ރަށުން އައި ގޮތަށް މި އުޅެނީ. މީ ދެން މަގުމަތީގަ އެކި ތަންތާ އެއްވެލާ ވާހަކަ ދައްކާލާ ހަޅޭއްލަވާލާ ހަދާލީމަ ނިމުނީ. ދެން ގޮސް ކޮންމެސް ތާކު ނިދާލީމަ ނިމުނީ ކަންތައް. ދެން ކިހިނެއް ލާރި ހޯދަނީ؟ ލާރި އަޅުގަނޑު ހުންނަ ދެ އަނބި. ދެ އަނބިންނަށް ލިބޭނެ އެކަނިވެރި މައިންގެ ލާރި. 2000 ރުފިޔާ. ދެ އަނބިންނަށް 2000، އެ މުޅި ޖުމްލަ 4000. އެ ކޮންމެ އަނބެއް އަޅުގަނޑަށް ފޮނުވާނެ 1000. އަޅުގަނޑަށް ލިބޭނެ 2000. އަނބެކޭ ތިބުނީ އެ ވަރިކުރީމެއްނު އެކަނިވެރި މައިންނަށް ލިބޭ. ރަގަޅޭ، ރަގަޅޭ. ވަރިކޮށްފަ ހުންނާނެ. ވަރިކޮށްފަ ހުންނާނެ. ވަރިކޮށްފަ ހުންނާނެ. އެހެންވެ އެކަނިވެރި މައިންނޭ މި ކިޔަނީ. އެހެން ދޯ. އެ އެޑްވާންޓޭޖް ތިނަގަނީ ދޯ. އޭތޯ. ވަރަށް މޮޅު. އެ ދެން ކީއްކުރާ އެތާ އެ އޮންނަނީ ގޮސް؟ އެ އަޅުގަނޑު ރަށުގަ ދެން އެކަނި ރަށުގަ އުޅެފަ މިކޮޅަށް މި މުޒާހަރާތަކާ އެއްޗިހި ކުޑަކޮށް ބައިވެރިވެލާ ހަދާލަމޭ އަޅުގަނޑު މި އައިސް މިއުޅެނީ. އެހެންވީމަ ދެން ތަނެއް ހިފައިގެން އުޅުމަށްވުރެ މާ ރަގަޅެއް ނޫންތޯ ގޮސް މިތަނު ކޮންމެސް ޕާކެއްގަ ހުރެ ނިދާލިއްޔާ. ދެން މުޒާހަރާ ކުރުމަށް ތިބުނީ، މުޒާހަރާ ކުރީމަ އެއްޗެއް ލިބޭ؟ މި ބޮޑެތި ޕާޓީތަކުން ދޭ 200 300އެއްހާ ރުފިޔާ. ކުދި ޕާޓީތަކުން އަނެއްހެން ކޮންމެސް ކަހަލަ ބޮޑު މެއްކޮޅެއް އެއްޗެއް ކާލަން ދަނީ ދެން. އެހެން ބޮޑެތި ޕާޓީތަކުން ގިނަ ދަނީ ދެން. އެހެން ކޮންމެސް ވަރަކަށް ރަގަޅު. ގާތްގަނޑަކަށް ކޮންމެ ރެޔަކު އެހެން ނުކުމެ އުޅެލާ ކަމަށް ވަންޏާމު ހާހެއް ޖައްސާލަން. އެހެންވީމަ މި އާދެ، މި ގެނެވުނީ ރަނގަޅު މީހެއް ހީވަނީ. އެހެންނޫންތޯ؟ Tell me fantastic. Touch me on me back, she call me Mister މި ހިނދުކޮޅު. Romantic. Tell me fantastic. އެހެންވީމަ މި އިނގޭނެ ދޯ ވަރަށް ގިނަ މި މުޒާހަރާތަކުގަ ބައިވެރިވެފަ ހުރީމަ، ވަރަށް ގިނަ މުޒާހަރާ ބައިވެރިވީމަ. އަޅުގަނޑު ނުދާ މުޒާހަރާ ވަރަށް މަދުވާނެ. އެހެންދޯ؟ ވަރަށް މަދުވާނެ. އެހެންވެ ވަރަށް ގިނަ ކަންތައް އިނގޭނެ. ވައްޓާލިއިރު އަޅުގަނޑު އިންނާ އެތާ އިށީނދެ. ގުޑާވެސް ނުދާ. އެކަމް ވަރަށް ދެރަވެފަ އިނީ. ވައްޓާލިއިރު؟ ވައްޓާލިއިރުގަ އަޅުގަނޑު އިނީމޭ އެތާނގަ. އެކަމް ދުރަކަށް ނުދަން އަޅުގަނޑު. އެހެންދޯ؟ ވަރަށް ހިތްދަތި ދުވަހެއް އެއީ. ތިޔަފުޅާ ކޮންތާތޯ ހުރީ އެ ދުވަހު؟ މަ ހުރި ތަނަކީ އެކަމް ބުނަންތޯ ވާހަކައެއް؟ އަޅުގަނޑު މިހާރު މި ނުކުންނަނީ ސީދާ ހަރަކާތަށް. އެހެންދޯ؟ އަޅުގަނޑު މި ނުކުންނަ ސީދާ ހަރަކާތަށް. ތިހިން ބުނެފަ ނުވެ ނުކުމޭ. ދެން އެ ބޭފުޅާ ނުކުންނަނީ ދެން އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ވެގެން ކަމެއް. އެ ބޭފުޅާއަކަށް ނުކެރޭ ނުކުންނަ. ދޯ މި ބުނަނީ ނުކުންނާނަމޭ ތިމަންނަ. އެކަމް އަޅުގަނޑު ކޮންމެ ދުވަހު ބަލަން ނުކުމޭތޯ. އެކަމް އޭނައެއް ނުހުރޭ. ބޭއިޚްތިޔާރު ރައީސް. ބޭއިޚްތިޔާރު ރައީސް ވިދާޅުވޭ ތިމަންނަ ހަމަ ސީދާ ހަރަކާތަށް ނުކުންނާނަމޭ. އެކަމް އެހެން ވިދާޅުވާ އެއްވެސް ފަހަރަކު ނުނިކުމޭ. ދެން އަޅުގަނޑު ހަދާނެ އެހެން ގޮތެއް، އަޅުގަނޑު ހަދާނެ ގޮތަކީ ދެން ސީދާ ކަސްރަތޭ ކިޔާ ހުރިހާ މެންގޮވަން ދާނީ. މިތާ މި ކުޅޭ މައިޒާނަށް ދާނީ. ސީދާ ކަސްރަތަށް. އޭ، ތީ މާ ރަނގަޅު ކަމެއް. ދެން ކީއްކުރަންތޯ؟ އެ ބޭފުޅާ ނުކުންނަނީކީ ނޫން، އަޅުގަނޑުމެން ގޮސް އެތާ ތިބެނީ. ނުކުންނާނޭ ބުނާތޯ އަޅުގަނޑު ވަރަށް ހިތްވަރު ލިބޭ. އަޅުގަނޑު އެތަނަށް ދާއިރު މީހަކު ނުހުރޭ. އެހެންވީމަ މިހާރު މި މަށާ އެއްކޮށް މި ޕްރޮގްރާމު ކުޑަކޮށް ބައިވެރިވެލަން ވީނު. މިހިރީ ބައިވެރިވެފައެއް ނޫންތޯ؟ އެހެންވީމަ ރަނގަޅުވާނެ. މިހާރު މި އެ ކިޔަނީ ނޫން ބަޣާވާތެކޭ. އެކަން ވެސް އިނގޭނު. ބަޣާވާތަކެއް ވީމަ ދޯ އެ ބަޣާވާތޭ ކިޔަނީ. އަހަރެން ވެސް ބުނާނެ ހަމަ ބަޣާވާތެކޭ. އެހެންދޯ؟ އެ ކީއްވެހޭ ބަޣާވާތެއް ކަން ވަންޏާމު؟ ބުނަންތަ އަހަންނަކަށް ނޭނގެ ކިހިނެއްވެ ކަމެއް. އެމީހުން ކިޔަނީ އެހެން، އެމަ އަހަރެން ކިޔަނީ އެހެން. އެހެންދޯ؟ ކިޔާ އެއްޗެއްކާ ކިޔަންޖެހޭ؟ އެހެން ނުވާނެ. އެހެންދޯ؟ އެމީހުން ލާރި ދީފަ އެތަނަށް ފޮނުވާކަށް ވަންޏާ އަހަރެން ކިޔަން ވާ އެއްޗެއް ކިޔާ. ބުނަ މީ ކިޔާ ރޭ އެ ކިޔާ. އެހެންދޯ؟ އެހެންވީމަ އާދެވޭ މިކޮޅަށް. އަޅުގަނޑު މިނިވަން ވީތޯ؟ ދެން މި ޖައްސާ، ޖައްސާ. މިހާރު މި ކޮބާ މި ކޯޓު ގެނެސް. ޔުނީފޯމް ލިބޭނެ. ކޯޓެއް؟ މީ އެއްކަ ވަރަށް ފުއްޕާ އަހަރެން ހައްޔަރުކުރި މީހެކޭ މީ. ނޯ، އެހެން ވެދާނެ. މިއަދު އެހެރީ ކޯޓު ލައްވާދެ. އޯކޭ. ޝުކުރިއްޔާ. މިދިޔަ ތިން އަހަރު ތެރޭގަ ނޮވެމްބަރު 3ގަ ބައިވެރިވި މީހުން ވެސް މިނިސްޓަރު ކަމުގަ ތިއްބެން. އެހެން ވެދާނެ. އެ ވާހަކައެއް ބުނީ. އެހެންވީމަ އެހާ އަދި ހަރުކަށި ވެލާފަ ހުންނަކަސް އަދި ނިމުނީކީ ނޫން. އަނެއް މަގާމުގެ ކުރިއެރުން ލިބުނީ. އެހެންތޯ ބުނީ؟ އެހެންނު. މި ކަހަލަ ކަމެއް އެނގުންނަމަ ވަރަށް ރީތިކޮށް އައިމުހޭ. އެހެންނު. އެހެންނު. ގަދަ ހެދީ ނޭނގެ އަނުދެ. މިހާރު މި ޕްރޮގްރާމަކީ މި ސިޔާސީ ކޮމެޑީ ޕްރޮގްރާމެއް. ދެން މީގަ މި ބޮޑަށް ބަލާލަން މިއުޅެނީ މި ރަށުތެރޭގަ ދެން ސިޔާސީ ގޮތުން ހިނގާ ހަރަކާތްތަކާ، ދެން އެކި އެކި ތަފާތު ވެރިން ދައްކާ ވާހަކަތަކާ، ދެން އަދިވެސް އެހެން ސިޔާސީ ވެގެން ދެން އުޅޭ މީހުން މި ދައްކާ ވާހަކަތައް ބޮޑަށް އަހަރުމެން އަލިއަޅުވާލަން. މި މި ކަންތައް ބަލާ ކޯޓެއްތަ މި؟ ކޯޓެއް ނޫން. އެހެން ކޯޓު މި ލާގެން. މީ އަނެއްހެން ލާން ގެންގުޅޭ އެއްޗެއް ބަލާ އެއްޗެއް ނޫން. ދެން އެހެން މީހުން ބަލާނީ ކޯޓު ލީމަ. މައްސަލައެއް ނެތް. އެ މައްސަލައެއް ނެތް. ބަރާބަރު. ދެން މީގަ މި ވަރަށް ގިނަ ކަންތައްތަކެއް ހިމެނިގެން ދާނެ. ދެން މިހާރު އިއްބެ އައިމަ ދެން ވަރަށް ގިނަ ކަންތައްތަކެއް ރަނގަޅު ކޮށްލެވިދާނެ. އެހެންނު؟ އަޅުގަނޑު ނަން އެނގުނީ ކިހިނެއްތޯ؟ ދެން އެނގޭނެތަ ދޯ؟ އެނގިގެންނު ގެންނާނީ. އެހެންނު؟ މިހާރު މި އެބަ ކިޔައެއްނު މި ހަމަ ބަޣާވާތެކޭ. މިހާރު ދެން ކުރީގަ ބުނި ހަމަ ބަޣާވާތެކޭ އެމީހުން ބުނީމަ ތިމަންނަ ބުނަނީ. މިހާރު ތީނީ މަގޭ މީހަކަށް ވެފަ. އެހެންވީމަ މިހާރު ކީކޭ ބުނަނީ؟ މިހާރަކު އަސްލު ނުކިޔޭނެ ދޯ ބަޣާވާތެއް. އަސްލު ނުކިޔޭނެ ދެން. އޭރުގަ ދެން އެ ލާރި ދޭތީ އެހެން ބުނެލިޔަކަސް މިހާރު މީނި ކޯޓާ އެއްޗެހި ދެވިފަ. މިހާރު ނުބުނެވޭނެ، ބުނެވޭނެ ދޯ. ދެން ބަސް އެންމެ ރަނގަޅު. ކީއްވެތޭ ބަޣާވާތެކޭ ބުނަނީ ކޮން ސަބަބަކަށްތޯ އެކަން އޮޅުން ފިލާދީބަލަ. ބާޣީ ވަހީދު، ބާޣީ މިވެނި މީހެއް، ބާޣީ މިވެނި މީހެއް. މި އެބަ ކިޔަނީ. ސަރުކާރުގަ ދެން ތިބި ހަމަ ހުރިހާ އެންމެން ބާޣީ، ސިފައިން ވެސް ބާޣީ، ހުރިހާ އެންމެން. ދެން އެހެންވީމަ މިހާރު މި އަހަރުމެން މި ބަލާ ގޮތުން ވެއްޖިޔާމު އަޅުގަނޑަށް ހީވަނީ މިހާރު ބައެއް ގޯޅި ގޯޅި ހުރޭ ހެން ބާޣީ ގޯޅި، ބާޣީ މަގު، އެހެންނު؟ ބާޣީ ސައިކަލް، ހޮޓާ، ބާޣީ ކާރު. ބާޣީ ކާރު، އެހެންނު؟ އެހެންތަ ވާނެ. އެމީހުން އަރާ، އެމީހުން ވަންނަ ކޮންމެ ތަނެއް ބާޣީ އެބަވޭ. ވަންޏާމު ދެން އެހެން ވާނެ. އެކަމު ހަގީގަތުގައި ގޯހެކޭ. އެއީ، ބާޣީންނަކީ ސަރުކާރާ ދެކޮޅަށް ނުކުމެ ބަޣާވާތް ކުރާ މީހުން. ކާމިޔާބު ވެއްޖެ އެއީ ޣާޒީންނަށް ވާނެ. އެހެންނު؟ އެހެންވީމަ މިވެރިންނަށް ޣާޒީ ކިޔަން ނޭނގެ ވަނީތަ؟ ދެން ބުނަން ބޭނުންވަނީ ދޯ ޣާޒީ ނޭ. އެހެންވީމަ މިހާރު މި ވަހީދު ވާނީ ނިޝާނު ޣާޒީ އިއްޒަތްތެރި ވެރިޔަކަށް. އެހެން؟ އެހެން ވާނެ. އެހެން ވާނެ. ކާމިޔާބު ވެއްޖެ ވާނެ. ކާމިޔާބު ބާޣީ، ބަޣާވާތެއް ކޮށް ކާމިޔާބު ވެއްޖިއްޔާ ދެން ޣާޒީންނަކަށް ނުވާނެ. އެހެން ވާނެ. އެހެން ދޯ، އެހެން. އެހެންވީމަ ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ބުނީ. ދެން މީގަ މި ވަރަށް ގިނަ ބޭފުޅުންގެ ސުވާލަކަށް ވާނެ. ދެން އަޅުގަނޑު މި ޕްރޮގްރާމުގަ ހަމަގައިމުވެސް ބަލާލާނަން މި އެހެންނު. ބަޣާވާތެއް ތޯ. ތޯ ބަލާލަން ރަނގަޅު. ދެން މި މީހުން ކައިރި އަހާލަން ދާންވީ. މީހުން ކައިރީގަ އަދި އެހުމުގެ ބަދަލުގަ ހިނގާބަލަ އަހަރުމެން ވެސް މިކަމާ ތެރެ ވިސްނާލަމާ. އެއީ މި ކުރީގެ ރައީސް ވަރަށް ގިނަ ފަހަރަށް ވިދާޅުވޭނު މި ބޮޑު މަންޒަރެއްގެ ވާހަކަ، މާ ބޮޑު މަންޒަރެއްގެ ވާހަކަ. ކުރީގެ ރައީސްއޭ ތިބުނީ އެންމެ ކުރީގެ؟ ތިބުނީ 30. ބޮޑު މަންޒަރު ދައްކާ ރައީސް. ބޮޑު މަންޒަރު. މިހާރު މި ބޮޑު މަންޒަރެއްގެ ވާހަކަ ވިދާޅުވަނީ މާ ގިނަ. ވަރަށް ގިނަ ބުނާނެ އެކަމަ އެ މަންޒަރެއް ނުފެނޭ. އެ ކޮބާތޭ މަންޒަރެއް؟ އާދެ، މިހާރު މި ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މިހާރު ބޮޑު މަންޒަރު ފެނިއްޖެކަން. އެ ބޮޑު މަންޒަރަކީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ 7 ފެބްރުއަރީ. އެއީ ބޮޑު މަންޒަރު ފެނުނު ދުވަސް. ވަރަށް ބޮޑު މަންޒަރެއް ތީ. އޭނައަށް އިނގޭ ބޮޑު މަންޒަރު އަންނާނެކަން 7ގަ. އެހެންވެގެން ކިޔާ އެއްޗެއްތަ މި ބޮޑު ދެން މަންޒަރު؟ އަދި އެ 7 ފެނުނު ވަރު ކުޑަވެގެން އަށްވަނަ ދުވަސް ވެސް ތަންކޮޅެއް ވަރުގަދަ ކޮށްލީ. އެ ދުވަސް އަނެއްކާ ބޮޑު މަންޒަރު. އެޔަށް ކިޔަނީ މި ސްމޯލް ޕިކްޗަރ ދޯ؟ އެއީ ސްމޯލްތަ؟ އޮހޮ، އެވެސް ސްމޯލެއް ނޫނެއްނު. ދެން މި އޭތި އަނެއް 7 މާ ބިގްގެ މާ. މިހާރު މީގަ އިއްބެ މި 3 އަހަރު ފަހުން، 3 އަހަރު ފަހުން އައިމައޭ މި ބޮޑު މަންޒަރު މިވަރު މިވީ. އެއީ މިފަހަރު މި ބޮޑު މަންޒަރު މިގޮތަކީ ބައެއް ރަށްރަށުގެ ތަންތަން ރޯވެ ނޫނިޔާމު ވެހިކަލްތައް އަނދާ މިކަހަލަ. 5 އަހަރު ވެފަ ބޮޑު މަންޒަރު އައިނަމަ. އޮންނާނެ ދޯ. މީހުންނަށް ވެސް ނުތިބޭނެ ދޯ. ހިއެއް ނުވޭ. އެހެންނު. އަނަވަސް ބިމެއް އޮންނާނެ ދޯ. ދެން އަލުން ބަލުން ދެން. އެ ދެން ބިގް ޕިކްޗާ ދޯ. އެއީ ދެން ހަމަ އެންމެ ބިގް ވީ ދޯ. އެންމެ ބިގް ވީ ދޯ. ބިގް ވީ. ރަނގަޅޭ މިތަނަށް ވަރަށް ގިނަ އެއްޗެއް އިނގިއްޖެ އިނގޭ. އެހެންތަ؟ ރަމީޒް ކުރިމައްޗަށް ގެންނަ ކަމެއް ނޭނގެ. އެހެން ނޫނަމަތާ ހިނިއައިސް އުފަލުން އަންނާނެ މިހާރު. އަދި މިހާރު މި ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވަނީ މި ހަމަ ބަޣާވާތެއް ތޯ. އެހެންނު؟ އެހެން ބަޣާވާތެއް ތޯ ބަލާލަން އެކި މީހުންގެ ޚިޔާލު. އަދި މިހާރު މިހާ ހިސާބުން އަޅުގަނޑު ޕްރޮގްރާމަކަށް މި ޖެހިލަނީ އެކި ބޭބޭފުޅުންގެ ޚިޔާލު. މިހާރު ދެން ކަލޭމެން ހަދައިގެން އުޅޭ ސަރުކާރު އަހަރެންނަށް ދަތިވެފަ އޮތީތާ ދޯ؟ އެއީ ކުރީ ސަރުކާރު. އަދި ރަނގަޅު ނުވެގެން މި އުޅެނީ މި ސަރުކާރު. ރަނގަޅު ވާނެ އަދި. އިރާދަކުރެއްވިއްޔާ. އަހަރެން ގަބޫލު ކުރަން ބަޣާވާތުން ނޫން މި ގަބޫލު ކުރީ. ބަޣާވާތެއް ނަހަދާ އެއްގޮތަކަށް ވެސް. އޭނާ އަމިއްލައަށް ދޫކުރީ. 2 ރުފިޔާ.